สวัสดีจ้า บ่ได้อัพคลิปโดนแล้วเนาะจ้าพี่น้อง มื้อนี้ก็สิมาอัพคลิปให้เบิ่งเนาะจ้า อัปเดตคือเก่าเนาะจ้า ยามเกี่ยวข้าวก็ขังงัวไว้ในคอกคือเก่าเนาะพี่น้องเนาะ บ่ได้ออกคอกเลยจ้า ตัดหญ้าให้กินเอา นี่ สองพี่น้องนอนเนาะจ้า ฝาแฝด ฝาแฝด ก็นอนเนาะจ้ะ นี่ก็แม่ลูกหนึ่งแล้วเนาะจ้ะ ห้อมให้ลูกยานม บ่มีตัวอ้วนดอกจ้างัว อันนี้ท้องจ้า ใกล้สิคลอดแล้ว แม่ตุ๊กกี้ แม่ตุ๊กกี้ บ่อยากให้คนจับเด้อเนี่ย เดี๋ยวออกคอกเลยเนาะจ้ะ ขังคอกมาโดนแล้ว นี่เพิ่นนั่นป่วยอยู่ เซาแล้ว บัดทีนี้ก็เลยบ่ทันอ้วนคืนปานใดเนาะจ้ะพี่น้อง ให้เทิงให้ลูกนมพร้อม คนให้นมลูก มักเว้าผิดตลอดเลย ไก่ก็มีนะพี่น้อง ท่งไฮ่ท่งนาจ้ะ นี่แม่สาว ผสมแล้วเรียบร้อยเนาะจ้ะแม่นี่ เห็นกล้องก็ย่างมา มาใส่กล้อง โชว์กล้องเนาะ เข้ากล้อง หญ้าจ้ะพี่น้อง หญ้าแพงโกล่า บ่ทันได้อันนี้ มันบ่แม่นยามมันแล้วเนาะพี่น้องเนาะ กายยามมันละบาดสิได้สูบน้ำใส่เด้อจ้ะ พวกนั้นซิกแนวจ้ะ อันนี้แม่ใหม่ ลูกเพิ่น ลูกจิมมี่เนาะจ้ะ ลูกจิมมี่ อย่ากวนติล่ะ ยังท่อเก่าจ้ะพี่น้อง งัวก็ถืก ถืกสิขายก็เสียดาย ถืกคักถืกแน่ เอาขี้ใส่อันคอกใส่นาเนาะจ้ะ นี่ก็มีอยู่ส่ำนี้จ้ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 ประมาณ 14 15 เนาะจ้ะ นี่ตัวหนึ่ง น้องกำพร้า ละ